มเฮือน เฮือนมายาว มื้อนี้กันสิมาสามเลย สู่ๆ ฟัง นี่คือเฮาจื้นขนมอึ่งหอบควันมันบ่ยัดเนาะ หอมนี่กันก็สิมาแก้มือเมือเนาะ กันเฮียงหาฮู้ว่าเฮ็ดขนมอึ่งแล้วบ่ปีนไวก็ไหลครับ ควันกันปีนไวแต่ไวว่ายังไหม้ แต่ว่าเขาบอกกันมาว่าอย่าปีนไวหลาย เฮ็ดค่อยปีนแล้วแต่ละน้อย เฮียงหาฮู้อันนี้เมือว่าบ่ปีนไวแล้วบ่ไหม้เนาะ กันก็เฮ็ดตามสูตรเขาปั๊บเลย ค่อยปีนไปกระยอกกระแยก แม่ อ้อมไปอ้อมมา 360 องศา เอาเบิ่งคือๆ นี่สูนี่ เห็นบ่ เฮ็ดค่อยปีนกระแยกกระแยกเท่านี้เอาเนาะ อย่าเฮ็ดไวหลาย คำนั้นก็เฮ็ดไวเฮงเลิบๆ บาดนี้ บางก่อนน่ะลืมปีน จั่งว่าไหม้สะเม็ดนี่ มาเบิ่งผลงานนี่ก็ อู้ โฮมเฮือนมาเฮือนมายาว ขนมยัดเป็นเตื้อทำอิด ขนมมา 2 อาทิตย์ เฮียงคาบนี้ อันยัดก็กู บ่มีก่อนเลย ไหม้เสมอปั๊บเนาะ หลังจากที่ว่าเฮาจื้นแล้ว แล้วเฮาก็สิมาทอกเสื้อป้านพักเอาไว้ให้มันเย็นก่อน มันก็หัวจมเฮง มื้อนี้หัวขนมยัดขนมเอี้ย กายไปกายมาก็ฝากมาอุดหนุนจ่อยได้เนาะ กันก็ขายอยู่อีหลัก 8 เตื้อนี่แหละ มันขายอยู่ตางเขานี่เนาะ อันอยู่หน้าธนาคาร นี่ๆ หน้าธนาคาร เอสทีบ่ อยู่แปะเสาไฟนี่ล่ะ เพื่อกายไปกายมาก็มาซื้อจ่อยแอ อย่าไป